গিরিগিথানি, আমি কুঙ্গ মণিপুরী, আমার বিষ্ণুপ্রিয়া মণিপুরী বুলে কুঙ্গ মণিপুরী, কুঙ্গ মণিপুরী নাগই। এ কথা। এগো নাগইগো বুলে মাতানির অধিকার কুঙ্গই কারে দেরতা? বা অধিকার এতা আমি কুরাংত পেয়ারতা? ইভেন মণিপুরর সাথে স্টেটে আমারে মণিপুরী নাগই বুলিয়া টিকা নুয়ারলা। তানুরে, who gave them that right? এ প্রশ্ন হাব্বিয়ে সমস্যা, এহান ফেস করার সমস্যা। ইভেন আজি আমার গোষ্ঠীহানেতে বিষ্ণুপ্রিয়া মণিপুরী বুলে আসি, তানুর বাপক মালক বিভিন্ন বিষ্ণুপ্রিয়া মণিপুরী, উতাই নিজরে হুদ্দা বিষ্ণুপ্রিয়া বুলে আইতেগা। উতারে আমি আইনত উতারে আটকা নাপারিয়ার, কারণ ও রাইট উহান কারাং আছেতা? তা যদি নিজরে উতা বুলে পরিচয় দের, ও আটকানির রাইট হান কারাং আছেতা বা নেইতা? এতা ডাঙর প্রশ্ন। তে বিশেষ গোষ্ঠীহানরে ক্লেন আহান ধরিং গিরিগিথানি। বিষ্ণুপ্রিয়া মণিপুরীর বিভিন্ন ক্লেন আছে। আমারতা খুমল, মৈরাং, আঙম, লুয়াং, মাঙাং, করিং খুলাকপা। এ ক্লেনহান আপাতত আমারাং ছয়হান ক্লেন আছে। বিশেষ ক্লেনহানর এতা মণিপুরী নাগই বুলানির এর অধিকার এহান কুঙ্গই কারে দিয়ারতা, বা আমি কুরাংত আমি পেয়ারতা, এহান সম্বন্ধে আলোচনা সভা আমি পয়লা করিয়ার মনিত গিরিগিথানি। ইতিহাস আমি পাসিহান, বা আমার ইতিহাস উহান বাদ দিয়াও, আমার ঘরেতে চিরাচরিত য়ারিহানি আসিল। উদাহরণ তো শুনেছি য়ারি, উহান উবালা তরিক বা ইতিহাস যেতা লিখাত আছে, খুমেল পুরাণত্ত করি আরতাও যেতা লিখাত আছে, আমারতা উতাও ধরিক। হাইগোত্ত আমি পেয়ার জিনিস আহান পেয়ারতা কিতা বুলতে, early 18th century, early 17th century পয়লাদে, 17 সামথিং এদে, পয়লাদে রঙ্গমতি, রানীগর নাঙহান রঙ্গমতি। যে আমি যেতা কৌরেং খুলাকপা বুলিয়ার, ও রানীগর একটা আসিল রঙ্গমতি। আমার মানে রঙ্গমতি না বুললে রাঙামাটি বুলিয়ার। এবাকা গুগল সার্চ করলে পেইতাঙাই, আমি রাঙামাটি করিডোর বুলে আগো পেইতাঙাই, করিডোর আগো পেইতাঙাই, রাঙামাটি করিডোর। তো রঙ্গমতি হাতি আমি তো রাঙামাটি বুললে ইয়া করের, মানে ইংলিশলো লিখলে বা হাতে রঙ্গমতি করাপ্ট ইয়া রাঙামাটি আছে। এটাও করিডোর আগ আছে, যেহেতু তা মুভ করেছি। ওগো ত্রিপুরা, বাংলাদেশ বা কুচবিহার কিতা এ হাতে করিডোর আগ আছে। রাঙামাটি করিডোর পেইতাঙাই। এগোদে বুঝে তা আহেসিতা মণিপুর হমাসিগা। হমানির পিছেদে আমি ইতিহাস এহান পেয়ার যে উবাকার মণিপুর রাজাগো পামিবা, মেইতেই রাজাগো। পামিবার সময় সেলাই এতা বাটানি অসে। কুঙ্গ কুন সেলাই এতাই বাটানি অসে। ও সেলাই মতে বিষ্ণুপ্রিয়া মণিপুরী এতা greater in number when from the point of view of সালাইস। সালাইলো করলে বিষ্ণুপ্রিয়া সংখ্যাগরিষ্ঠ, বিষ্ণুপ্রিয়া মণিপুরী সংখ্যাগরিষ্ঠ। বারো হেড কাউন্ট করলে মেইতেই সংখ্যাগরিষ্ঠ। এহান স্পষ্ট অসে এহান মণিপুরে। আকসারে থাইতে সময় আনা পামিবার সময়। কারণ খুমল, মৈরাং, আঙম, লুয়াং, মাঙাং এতা বারো এগোদে গিয়া করেং খুলাকপা এতা হাবি বিষ্ণুপ্রিয়া অইলা। তানুরতা নিংথৌজা, চিমিংলি বুলে তিনগোহান তানুর সালাই আছে। আর নেই। তে সালাইলো এহান বাটানি অসে। গিয়া করেং খুলাকপা মণিপুরী না নাগই, বিষ্ণুপ্রিয়া মণিপুরীহান পিছেকারহান। Whether they are Manipuris or not, এর প্রশ্নহান পড়লে বিমাত উঠতা। বিষ্ণুপ্রিয়াতে বিষ্ণুপ্রিয়ার লগে তিললে আর আমি বিষ্ণুপ্রিয়া মণিপুরী। মণিপুরী না হই না নাগই এহান, এহানর সম্বন্ধে খানি পরে আলোচনা সভাহান করি। ওবাকার মণিপুর রাজা, ওয়াতে বিষ্ণুপ্রিয়া মণিপুরী তাতে রাজাতে নিয়েছিল হানতে চিফটেইন নাই অর্থ, খুমেলো, মৈরাঙে হাতে চিফ নাই অর্থ, চিফটেইন আসে সময়হান নাই। চক্রবর্তী রাজা হতে যেহেতু মেইতেইগো, পামিবা। ওবাকার রাজাই করেং খুলাকপারে পাঁচহান গাং দিয়া, ময়াং ইম্ফাল বুলিয়া জাগাহান তারে রাজকীয় সম্মান দিল। রাজকীয় সম্মান দিয়া যদি মণিপুর রাজাই তারে মণিপুরে যদি তার যদি কল করেসে, রামলাল ও কুঙ্গরতা তানু মণিপুরী নাগই বুলে করাগো। Who is Ramlal? প্রশ্ন নাই তুই। মি যদি মাতুরি, গরকফুলাক পাতা বেঙ্গলত্ত কুনাক পিতা আহেসিতা, আমার দাদাই বাঁকুড়াত্ত বুলেসে। আমি তে আসি পাইতাই রঙ্গমতি, রাঙামাটি। সময়হান ঔহান এবা বাংলাদেশ, চট্টগ্রাম hill tract, Chittagong hill tract যেগো চট্টগ্রাম, এবাকা বাংলাদেশ পরের। ঔ সময়হান বুধই ঔহান ত্রিপুরার অঞ্চল আগ আসে। ত্রিপুরা আগে বিরাট রাজ্য। এসাদে। হানতে এপেইত ঔপেইত মণিপুর রাজ্যে তানু যদি কলকরিয়া ফিটাহান দিয়া, মনে হয় গিরিগিথানি ফিটাহান দেসে। ফিটাহানর প্রমাণহান, তানু মণিপুরী বুলিয়া তানুরে সমাজে ইয়া করিয়া প্রমাণহান গিরিগিথানি মি মাতিং, এবাকাও আমার কাছাড়ে মণ্ডপ প্রটোকলে আমার দাদাগিরক, যুগেন্দ্র দাদাগিরক তে নিয়ামপারা শিক্ষিত মানুগো, সমাজর লগে জড়িত মানুগো, ডাঙর সমাজসেবীগো, পণ্ডিতগো। আমার মণ্ডপ প্রটোকল, মন্দির প্রটোকল, মণ্ডপর প্রটোকল এহান দাদাই হবা করে, আমারে দাদাই কানে ধরে হিকাতে পারতই গিরক। এহানে সাথে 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 সেগুলো মাতে পারতই গিরক। তার এগেইনস্টে মাতুরিহান মি স্মৃতিহান তুলুরিতা। স্মৃতিহান মাতুরিতা। ঔপেই চেইবাং। মণিপুরী মণ্ডপ প্রটোকলে, মন্দিরর প্রটোকল এহান, মাসপর প্রটোকল এহান আমার চেইবাং। আমার মন্দির এগো, বিষ্ণুপ্রিয়া মণিপুরী মন্দির এগো, পুবেদে আমি মুংহান দেসিলে, এগো দক্ষিণেদে মন্দিরগো হংকরতাঙাই। উত্তরেদে মুংহান দিতই মন্দিরগো, দরজার মুংহান উত্তরেদে। উত্তরর ফালুহানাত, উত্তর যেহান ফালুহান বুলিয়া, ঔ ফালুহানাত বাঙিবারার খুঁটাগো যে কোনো খুঁটিগো থাইতই। ঔ তো খানি পারা পথছোয়াগত এরা দিয়া গদ্যেশ্বরর ফিটাহান। ঔতা খানি বাতেদে গিয়া কালারাজার ফিটাহান পেইতাঙাই। বারো পশ্চিমেদে, পশ্চিমর ফালুহানাত খুঁটিগত, কোনো খুঁটাগত খানি পথছোয়া এরা দিয়া কীর্তন মাপুর ফিটাহান পেইতাঙাই। ঔ কীর্তন মাপুর লাগাত বা পিছে বামুন বইতাই। ঔগত খানি সেচে গিয়া, আর খানি ঔগত খুঁটিতে আমি মাতারে তাই মানে চারিগো দিয়াতা, আসলে 12গো খুঁটি, দ্বাদশ গোপাল, 12গো খুঁটি। 12গো খুঁটির খানি পিছে গিয়া খুঁটি ওলা লইয়া ঔপেই গিয়া লেম্পা রাজার ফিটাহান পেইতাঙাই। লেম্পা রাজার ফিটাহান পেইতাঙাই। তান যদিও মণিপুরী রাজা না পালসিলা, কাছাড়ে বুলে অইতই প্রতাপগড়ে তানু করোনেশন অইল, কুশধ্বজর করোনেশন অইল, রাজা করে, রাজা পালইলা। হানতে ঔপেই তার ফিটাহান পেইতাঙাই। মণিপুরী মন্দিরর, মালঠাপুর প্রটোকলহান মাতুরিতা। বারো, পুবর ফালুহানাত, জিজ্ঞা বারো, ঔ পথছোয়া এরাই দিয়া, পুবর ফালুহানাত ঔপেই গিয়া করেং খুলকর ফিটাহান পেইতাঙাই। ধনপতি রাজকুমারাংত করে করেং খুলকর ফিটাহান, রাজার রাজকুমার ফিটাহান ঔপেই পেইতাঙাই। এহান মণিপুরী মালঠেপ প্রটোকল এহান মাতুরিতা। তার মানে, আমার উপরে মণিপুরে থাইতে যে পামিবাই যে করেং খুলকরে যে ঙক করেসে, সম্মান দিয়া ঙক করিয়া, ময়াং ইম্ফাল বুলিয়া জাগাহাত পাঁচহান গাং লাগিতা দিয়া, এপেই সেটেল অইয়া থাক, বসবাস করিয়া থাক বুলিয়া আদরে যে থসিল, মণিপুরী সমাজে অন্তর্ভুক্ত করেসে, তা ঔপেই ধনপতি রাজকুমার করেং খুলপাকে মান্যতা, যেহেতু তার আর্য রকত হানতে, মেইতেইতে অনার্য, অনার্য মানে থাইল্যান্ডেত্ত আহেতা, আর অনার্যহান is not a derogatory word, misinterpret না করবাং, গিরিগিথানি। আর্য নাগইতা অনার্য। মণিপুর নাগই নন মণিপুরিয়ান বুলতৌ, অমণিপুরী বুলতৌ, অনার্য বুলতৌ, অবাঙালি বুলতৌ, বাঙালি নাগইগো। অনার্য মানে it's not a derogatory word. আমার মতে মিসইন্টারপ্রেট নিয়াম করতারা আর মাতুরিতা, it's not a derogatory word. Meitei এতা অনার্য, আর্য নাগই, that means they are অনার্য। অনার্য থাকতে, ঔতার লগে বিয়া বারো কম করে তা কিহান করেসে, ধনপতি রাজকুমারে। বিষ্ণুপ্রিয়া মণিপুরী আর্যর কথা, এতার লগে বিয়া বারো সম্পর্ক থসে, ভালো তা বিষ্ণুপ্রিয়া মণিপুরী। আমার মন্দির পটগুলোত এবাকাও তার ফিটাহান বর্তমান অয়া আছে। এপির মাঝে, তার মানে মণিপুর রাজায় যে তারে মণিপুরী বুলিয়া করেছে, বিষ্ণুপ্রিয়া মণিপুরী এন্টায়ার সমাজহানে যেহান এতা বিষ্ণুপ্রিয়া মণিপুরী কল করেছি। মালঠেপগর ফিটাহান পেয়া দেছি, এবাকাও ফিটাহান পারতারা। কাছাড় এবাকাও ফিটাহান পারতারা। আহক না আহক মান পিছেকার। পারদিয়া থইতারা যে, জাগাহান লেপকরেহান তার ফিটাহান থইতারা। লেপ্পা জাগাহান আছে। ও গিরক, ও ক্লেন উহানরে মণিপুরী নাগরিক বুলানির ক্ষমতা গিরিগিথানির কারাং আছে? আসাম মণিপুরর সাদে স্টেট আগই, পিছেকার। পামি বারো তা পাহুরলা নাই। এবার তাত মণিপুর স্টেট আমারে বিষ্ণুপ্রিয়া মণিপুরী তারে মণিপুরী নাগই বুলিয়া লড়িয়া গিয়া কিহান করে পারলা? হ্যাঁ, মি মণিপুর নাগই বুলিয়া মি লড়লে মি পারুরিতা। আরাক আগই মাতে মোরে মণিপুর নাগই বুলিয়া করে করে আকু। Who is he? রামলালে যদি মাতুরি, পরাং ফুলা তে এবাকা মণিপুরী নাগই, এতা পিছে আহেতা। পিছে আসি তা কথাহান। খানি নিয়ামপারা গুরুত্বপূর্ণ সব টপিক এগো, পিছে দা আসি। হ্যাঁ। পৃথিবীহান হাবি মানু তা আগে পিছে আহে, হাবি আকসারে আকপি দিয়া নাও করেছিলা। কোনো আগা আসে, কোনো পিছে দা আহে। মনে থইবাং। ভারতবর্ষ আর্যতা আগে হমাসি। মুসলমান 10th century আগে না হমাসি। দশম শতাব্দীর আগে মুসলমান ভারতবর্ষে নেই, পিছে দা আহেতা। তাই বুলে ভারতর মুসলমান তারে they are not Indians বুলে কারো ক্ষমতা নেই। কারো মুরে চুল না উঠেছে, they are not Indians বুলে পুরা। The Muslims in India are not Indians. এ কথা মাতে পারে পুরা কারো ক্ষমতা নেই। যেহেতু আমরা 10 শতাব্দী পিছে দা আহে। ইয়ারে তো উসাদে না গিথানি। আইনে তাই উসাদে না দেহের। বিচারে উসাদে নার। বিচারে কিহান চার বুলতে? মানে স্পষ্টহান, যেবাকা মণিপুর নাঙ এহান মণিপুরে আহেসে, আগে নিয়সিন। 18th century পয়লা দে আহেসে, আহেসে মাঝে ল্যান্ড উহানরে, ওবিসি কমিশনর রায়হানও মাতুরিতা, কালীপ্রসাদর স্টেটমেন্টহান, এনতন তারা বিষ্ণুপ্রিয়া মাতুরিতা, ওবিসি কমিশনর রায়হান তো এহান আছে। কিন্তু হাবিয়ে পাকরবাং। আসামর ওবিসি কমিশনর রায়হান যাহা মেইতেই রায় কেসহান আছিল। আমার উকিল বি কে শর্মা, হাই লেভেল কমিটিহানর, মনে থইবাং, হাই লেভেল কমিটিকে আমি নিজে নিজে হমাহিতা বুলে, উপে বি কে শর্মাগো বাগা আমার উকিলগো। ওগো এহানেই প্রপোজ করেছে আন কালীপ্রসাদ স্টেটমেন্ট। আজিয়ন্ত হারপাছার আমি ইন্ডিজিনাস কমিটির হমাহিতা আসামর। আজিয়ন্ত হাবি হারপাছার। ও হাই লেভেল কমিটির chairman B K Sharma. জাজগো, justice retired B K Sharma. ওগোই অবশ্যই কমিশন আমার উকিলগো ওগো, মনে থইবাং। ওগোই আমার উকিলগো আছিল গো বাকা। ওগোই আজিয়ন্ত হারপাছারও আমি উপে আহিতা। বা আমার সংস্থায়, বিষ্ণুপ্রিয়া মণিপুরী যুব পরিষদ, সাহিত্য সভা, আইবিএম, হাবিও হাদে হবা করে স্টেটমেন্ট দিছিল আর। যদিও মহাসভায় আমার 100 বছর পিছে দা আহিতা বুলে দেহা দেছি। মাতে গেলে আমার একদম খনোয়াটি পাসিগো মহাসভায়। তথাপিও আমি কি high level committee, high level community আহি, ইন্ডিজিনাস কমিউনিটি কি আহিতা বুলে উঠে, এটা memorandum plus B কে শর্মাগো ওবিসি কমিশন আমার উকিলগো মনে ছিল। ওবা তা জাজগো না ওসি সময়। উকিলগো আমার। ওহানলো আমি আসিতা। আর ওপেই তো এহান রায়হানা দেহাতে যে, যেবা ল্যান্ড উহান মণিপুরে আছে, ওপেই মেইতেইও আছিল, ওপেই বিষ্ণুপ্রিয়াও আছিল। হানতে বহুত আর মণিপুরী। এহান। এবাকা যেসাদে সমাজর লগে যেতালা আমি এবাকা ওতার লগে, করিম খুলকপার লগে, বাকি পাঁচগো আমার যেতা সালাই আছি, খুমল মৈরাং আঙম লুয়াং মাঙাং। এতা আছি, এতাই করে হলে আমার তো বিয়া শাদী না চলের তা? চলের। যদিও তা করে আসি, তাহলে তো মণিপুরী নাগই বুলতে আমার দাদাগিরি করার প্রশ্ন আন স্টেট যার কথা যে এতা হাবি আমার এতা বেজাতি হয়ে আহি তাই সেদিন। এতারে বেজাতি নিংকরে আইলেতে, এতারে আমি লৌখাত করিয়া কাকরিয়ারতা বিয়ার পিছেদে। সানিব এই বিয়া করে এবার লৌখাত করিয়ারতা, লৌখাত আমি আতর ভাত লইয়ার হান করিয়ার হান নাই। মানে আমার যেগো বিয়া করি, আতর ভাত লইতে আমার তা ঘরে হান করতারা, ওহান তো নিয়মহান। এতা তা প্রশ্ন রেজ করে। এবার সমস্যাহান দেখি হান, আমার এবাকা সমাজ এহানাত হাইতাই নাগইতাই প্রশ্নতা তুলে তুলে সমাজ এহানরে ডিস্টেবিলাইজ করানিহান মণিপুরর আমার বেগুনে হেতার উদ্দেশ্যহান আছেহান, আগেত্ত আছেহান। আমারে কত কিছু করে নোয়ারিয়া, ওবিসি কমিশনে কেস করলা নোয়ারলা, গুয়াহাটি হাইকোর্টে কেস করলা নোয়ারলা, সুপ্রিম কোর্টে নোয়ারলা হানতে বাদে আমারে লড়ক করে দিয়া, আমার ভিতরে হাদে বিভ্রান্তি সৃষ্টি করে দিয়া, আমার ভিতরে লাগাই দিয়া, আমারে লাগাই দিয়া সমাজহান তছনছ করে বাগে দেনা, এহান চলেছেহান। আরাক মাইন্ড গেম আগো যে চলেছে, আরাক ওয়ার আহান চলেছে, ইন্টারনাল যে ওয়ার আহান চলেছে, কোল্ড ওয়ার আহান যে চলিয়া আছে, এহানার গিয়া আমার দাদাগিরকে এতা পারা বিজ্ঞ মানু আগো, যেগোতে আমি ভক্তি করুরি, মোর গুরুজনগো নিংকরুরিগো, এবাকাও নিংকরুরি। দাদাগিরকর স্টেটমেন্ট এহানে গিয়া, ওহানাত পাংলাক আহান অইলগা। এই যে শক্তি, অপশক্তিহানে যেহানে কাম করের, বিষ্ণুপ্রিয়া মণিপুরী সমাজহানরে বাগে দেনার কাম। এ কাম করের অপশক্তিহানরে, এহানে গিয়া ইন্ধন যোগেইলগা, দাদাগিরকর স্টেটমেন্ট এহান। এবাকা আমার বিষ্ণুপ্রিয়া মণিপুরী দে কুনতা, মি হিনসা দিং, গিরিগিথানি, মি ইতিহাসত্ত আনি হিনসাহান দিং, দাদাগিরকত্ত ইতিহাস নিয়াম পরে পাকরেসেগো হানতে, তারাংতে তা কিতাও না অইতা, হারপিতই। যে আমি আসলে কুনতা, বিষ্ণুপ্রিয়া মণিপুরী দে কুনতা, এহানাত জিঙা গিরিগিথানি আমি। এপেইগা খ্রিস্টান এরা আরম্ভর বহুত আগেত্ত বা পিছত, পয়লাত্ত rest of India, Manipur বাদ দিলে ভারতর বাকি অংশত মণিপুরে যে প্রব্রজন ঘটেছেহান হাইহান, কম বেশ হমিতে আছে মানু, মানু তাকপি থাকরে না হয় নাই। They are always in the search of greener pasture. যেপে গাছ কিতা দূরে করে জাগাহান, জাগাহান গাছ, জাগাহান আসাম পার গেলে উপে গাছ ছাড়লে যিতারা আগো। মানু তো হয়। কুম্পে দিয়া আমার ইকোনমিক ডেভেলপমেন্ট হয়ে কিন্তু উতাসি আছে বুলতারা তা। হানতে গিয়া মণিপুর হমাসিগা আগেত্ত। উতাতে কত ব্যবসা বাণিজ্য কিতালো হমিতারাগা বিভিন্ন পদে মণিপুর লালিয়া উজিতারাগা গেছিগা। এতা আছে তা। কিন্তু ডাঙর যে গ্রুপ আহান, যেহান মণিপুর হমাসিগা, অহান কামরূপেত্ত। সময়হান আনুমানিক 663 AD, 7th century. 663 AD, 663। এহান A Note on the Term Bishnupriya Manipuri, এহান কোয়েশ্চন মার্ক আহান কেপি সিনাই থসে। তার মানে এহান ডিসপুটেড অইতে পারে, এহান পাসে এহান তা, এহান হয়তো কে কোয়েশ্চন মার্ক আহান থসে বুলে, এহান মানে it needs more research. এপে আরতো রিসার্চ করা লাগে, এহান সার্টিন করা, নিশ্চিত করা আরতো রিসার্চ লাগে। এপে কোয়েশ্চন মার্ক আহান থসে। এপে গিয়া কামরূপর রাজকুমারী আগো, কামরূপর রাজকুমারী আগো মণিপুরে বিয়া দেসি। নিংথৌ নাওথিংখং রাজাগলো বিয়া অসে। ওপেইর মাঝে বিরাট গ্রুপ আহান মণিপুরেত্ত, কামরূপেত্ত মণিপুরে হমাসিগা, ডাঙর গ্রুপ আহান। রাজাতে রাজকুমার বিয়া অইলে কত গাং, আত্তি গড়া তাই দিতারা। ওহাদে হং আসিগা। যাহাতে কুরঙ্গল ইমারে মণিপুরেত্ত আহোম রাজাই বিয়া করতে বিরাট গাংলো আহাসি কুরঙ্গল ইমারে, ওসাদে। ওহাদে মণিপুরে কুরঙ্গল ইমার বিয়াত নিয়ামপারা মণিপুর রাজকুমারী কুরঙ্গল ইমা যে আহোম বিয়াইতে বিরাট গাং আয়া করেসি, ওহাদে মেইতেই আসি। ওসাদে আমার তো বিষ্ণুপ্রিয়াও মণিপুরে বিষ্ণুপ্রিয়া বুলিয়ার তা পিছেদে নাঙ হানতে বিষ্ণুপ্রিয়া হানতে পিছেদে আয়াতা নাই। 663 AD, ওপেইয়াতে মণিপুরে এতা হঙসিগা। তে এবাকা চিবাং গিথানি হেমকোষ যে ডিকশনারিহান পিতা হেমকোষ, হেমকোষ তার পুরনি যেহান, হেমকোষর পুরনি ডিকশনারিহান আলোচনা করলে পিতাঙাই যে মাদই শব্দের অর্থ কি? মাদই মানে রানী। তানু হেমকোষর ডিকশনারি অর্থ আনতে তাই মাদই মানে যে কোনো রেইনিং কিং, রাজত্বকাল আছে রাজাগর পত্নী বা তার বিধবা, ওগরে মাদই বুলতারা। আসামিস হেমকোষর পুরানা ডিকশনারিহান চিবাং, এহান পিতাঙাই। মাদই অর্থহান মাত্তার মাঝে তাই রাজত্বকালে রাজপাটত থকা ৰজাৰ পত্নী বা বিধবা। এহান মাদই। ওপি হমাইলাও তারে আমি মাদই গাং বুলিয়ার। মণিপুরর বৃহৎ নিয়াম হমাসিগা পুল্লাকার বেচানুহান। তাইলে 663 AD হান যদি হাইহান ইয়া থার, ওহান ক্যাপশন এহান কোয়েশ্চন মার্ক আনতে হয়েছে, ইয়ার ওহান কোয়েশ্চন মার্ক আনতে হয়েছে। এহান আগে পিছে হইতে পারে। ওহান যদি ঠিক হলো, উবাকার কামরূপ রাজা কুঙ্গ আছিল, লেপ করি। খুব সম্ভবত কুমার ভাস্কর বর্মন পড়ে। কামরূপ হুদ্দা এবাকার হুকাং কামরূপ এগো নাগই উবাকা। উবাকার হুকাং কামরূপ এগো নাগই। আসামও প্রায় হাফ দেশে কামরূপ এগো। একদম গিয়া কুচবিহার পেয়া পৌঁছেগা কামরূপ। তাইলে এই গেলাগা রাজকুমারী কিহাদেগো, উবাকা আসলে কুমার ভাস্কর বর্মন উবার পিরিয়ড রাজাগো পড়ে। উগোতে কলিতাগো। কুমার ভাস্কর জিলক অয়া থাক না থাক বা রাজপরিবার কুনাগো গেলিগা, পেয়াইলা তুরঙ্গল ইয়রে। তেই মণিপুরীগার নাঙহান তে চিঙ্গুরেম্বি, চিঙ্গুরেম্বি বুললা। তে মণিপুরীগার নাঙহান চিঙ্গুরেম্বি নাঙহান। হানতে এপে কুঙগইলেতা, এপে ইতিহাস আমার, এপে আমার গবেষণার বিষয় থাই। এহান গবেষণার উবর জাগাহান আমার ইহান লিখালে। কিন্তু মাদই গাং বুলিয়ার তানু ইয়ে উত্তর লেইমা নাই, লেইমা মানে রানী। মাদই মানেও রানী, লেইমা মানেও মানে রানীর প্রিয়। এতা আমার বৃহৎ অংশহান নাই সমাজর, বিষ্ণুপ্রিয়া মণিপুরী সমাজর। এতা কামরূপেত্ত গেছিগা। আগে গেছিগা। হানতে আগে কামরূপেত্ত গেছিগা বুললে তো মণিপুরী না অইথা। বাইরেত্ত হাবিতে বাইরেত্ত যে কথা, আপনি সেটা এতা না আছে নাই। যাতে করেন খোলা করা যেহাতে বেঙ্গলেত্ত আসে বুলে। বেঙ্গল বুলতে উবাকা, তে ও এরিয়া অত সময়তে ত্রিপুরাও আছে। বেঙ্গলতে কোন বেঙ্গল? আমার যে পাথারকান্দি উতো উবাতে বেঙ্গলর অংশহান নাই। এতা শ্রীহট্ট জেলার সাব ডিভিশন আগো। পাথারকান্দি উতো বেঙ্গলর অংশহান। এহানতে হাইয়ার নাই। 1947-এ গিয়া আমার কাছাড়র লগে লাগাইলাগাতা নাই। আগেতে উতা শ্রীহট্ট জেলার সাব ডিভিশন আগো। বেঙ্গল বুলতে আমার পাথারকান্দিত্ত হমা হাইয়াতা, না কুমিত্ত হমা হাইয়াতা আমার। বেঙ্গলেত্ত 13 সেঞ্চুরি উদা গ্রুপ আহান গেছিগা। একদম 17 সামথিং এ গিয়া আমার করিমপুরা গ্রুপ আহান হমাসিগা। তে কোন বেঙ্গল? বেঙ্গল তো আমার পাথারকান্দিও বেঙ্গল মনে হইবা। সিঙ্গালা প্রতাপগড় এগো বেঙ্গল। কিয়া এহান কথাহান আহের? সিঙ্গালা প্রতাপগড়র কথাহান কিয়া আহের বুলে গিথানি সাধারণ মানুর বিচারহান। মাইগ্রেশন হিস্ট্রির নেচার আকেন নিয়ম কতহান আছে। এবাকা আমি ব্রহ্মপুত্র ভ্যালিত আসি বিষ্ণুপ্রিয়া মণিপুরী তারে যদি এপেইত্ত রাইট অইয়া তাল করতারা, আমি কুরাং যিতাঙাইগাতা বুললে, কাছাড়ে যিতাঙাইগা, করিমগঞ্জ যিতাঙাইগা, ওগো যাইতাঙাইগা, যেপেই আসে, যেপেইত্ত আসি উপেই যিতাঙাইগা, ফিরানির টেন্ডেন্সি আহান থারতা। আমি যেপেইত্ত আসি, ও রুট ও বারো সে ওগোদে, ওগো বারো ফিরিয়ারতা। মাইগ্রেটরি বার্ডে যিতারা পথ ওগো বারো ফিরতারাতা। মাইগ্রেটরি বার্ডস এতা এবাকা তানু সিজনাল যে মাইগ্রেশন করতারা, ওবে যিতারা পথ রুট ওগো বারো ওগো ফিরতারাতা। মানু এতারতা ওহান। দাবদানির সময় এক্সোডাস যেবাকা অর, বাগন যেবাকা অর, কোন যিতাইগাতা উল্টেতে, যেগো তা আসি বুঝ জানা মনে তাই। তা আমার মানু তা সিঙ্গালা প্রতাপগড় মাটি কিয়া আইলাতা মণিপুরে দাবদানির পিছেদে? তার মানে ওপেইত্ত হুদ্দা আগে হমাসেগা পদিব। ওপেইত্ত আগে হমাসেগাতা মণিপুরে। ওপেই বারো হুদ্দা নিশ্চয়ই ফিরানির টেন্ডেন্সি আহান আহেরতা। যেহেতু ও বেঙ্গল, বেঙ্গলেত্ত অংশ আহান আমার তো হমাসেগা তারা। এহান মি খাটাং অইয়া মাতুরি হান না হয় গিথানি। এহান গবেষণার কারণে উর্বর জাগাহান। আমার লজিতারা গিরিগিথানি এতা উতাত গবেষণা করো, উতালো doctorate degree, doctoral degree কুলিয়া আহা উতাত লইয়া। সমাজর উপকার হইতই। সঠিক মতো উতা রিসার্চ করে উতালো লুকুলিয়া আহো, এমনি লৌ যে কানা নেই। এবাকা দাদাই যদি আমার মাতের এতা আমার যোগেন্দ্র দাদা গিরকে, এতা আমার তা বাঁকুড়াত্ত আহেরতা বুলের। দাদাই হাতে গবেষণাপত্র কিতালো হাতে লুকুলিয়া আনা থকসিল। গবেষণাপত্র মানে ডক্টরাল ডিগ্রি পেলে গবেষণাতা নাগই গিথানি মনে থইবা। মিও গবেষণা করে পারুরি, এবে উমাকান্ত বহসা তাও করে পারে, রমাকান্ত গিরক বহসা তাও করে পারে। ওহান যেবাকা গিয়া, তানুর এতা ইয়ো পেপার থা, জার্নাল থা। ও জার্নালে যেবাকা ওহান সাবমিট করলে ওহান পিয়ার রিভিউ করতারাতা। ডক্টরেট এহান ঠিক আছে, পাবলিশ হইল ওহান। গবেষণাপত্রহান সমানে স্বীকৃতি পারহান। ওপে ওরে কেপি সিনহার যে গবেষণাপত্র স্বীকৃতি পায়, ওহান লগে হান কোনো পদে কমরহান নাগই ওহান। আমার যেতা গিরিগিথানি গবেষণাপত্র, গবেষণা করা ডক্টরেট ডিগ্রি, উতার তো হান কমহান নাগই। ওহাদে গবেষণাপত্র হল দাগি রয়েছে জানা থাকছিল ইতিহাস করার। না ইয়াতে দাদারে হানতে কনফার্ম রিপোর্টহান নাগই না এবাতে। এহানলো সমাজে কি আহাদে, এ সময় জর্জরিত সময় এহানাত এহানলো কি মন্তব্যহান করে দিয়া সমাজ এহানর মেরুদণ্ড কিয়া বাগে দিয়ারতা। দাদা গিরকরে মি নম্রতা ইয়া সমাজে মাতু, এরা মাতুরি প্রশ্ন, it's a million dollar question for you, দাদা। এহান দাদা গিরকে সমাজ বানাপার গিরকগো, সমাজসেবীগো, খুব করে খালকরিয়া, দাদা গিরকে এহানর খুব করে খালকরিয়া সমাজহানরে চিন্তা করিয়া, খ্রিস্টিয়ানও হাই নাহান চিন্তা করিয়া, দাদা গিরকে নিশ্চয়ই রিয়াক্ট করতই বুলিয়া মি আশা থুরি। এ বিষয়হান মি এপেইত লিকরলু, দাদাগর যেহান লহমাসেগাহান। বারো আমার যে নিজরে বিষ্ণুপুরিয়া বুলিয়া পরিচয় দিতারা বেইবুনি আকতা আসি, মি বারো তানুরে বেইবুনি বুলিয়া নিংকরুরি হব সবসময় মি। দুরিয়া গিয়া থাকা, জাত বেলিয়া গিয়া থাকা, তথাপিও মি তানুরে বেইবুনি বুলিয়া নিংকরুরি সবসময়। এহানতে মোর অন্তর্গত আসে, এহানতে বেলা নপারুরি। মোর বেয়কও তো বেয়কও নাই, হানতে। তানু মণিপুর না হানতে পিছে আসে, হান কিতা বুলে যে আনডিউ মাইলেজ আগে নেনা মনেইতারা। এ সময় ধ্যান মাতু, হ্যাঁ, আগে পিছে তা হাবিতো থাতা। ওটা মাতলু নাই, নাও মাতলাতা। ভারতবর্ষে দশাংশ জায়গা নাও আসে বুলিয়া। কিন্তু তানুরে ভারতীয় নাগরিক বুলানির কারো ক্ষমতা নেই। যে করেং খুলকপারে মণিপুর রাজাই পুল করিয়া মিয়াং ইম্ফাল বুলিয়া জায়গা যেতাই করেসে, মণিপুরী উপিত পেয়া উপি মণিপুরী কালচারলো জিংতাই আসি। বিষ্ণুপ্রিয়া মণিপুরী কালচারলো আমি জিংতাই আহিতা। মণিপুরী কালচারহান আমার আহাতা। মনে থইবা। নাহলে তে মিতে আর্য রকত আসেগইতে, আমার তে আকপকা দু হমার কি দরকার পড়েসে? আজিবা আমি আকপকা দু হমা দিয়ার, বাজিদা লোপাল করিয়ার, ও আকপকা হমা দিয়া জায়গাতা, কিয়া করিয়ারতা? এতে মণিপুরী কালচারহান উহান আমার ইনগ্রেইন্ড অয়া আসে উহান মোরা। ও কালচার মোরা ইনগ্রেইন্ড অয়া আসে উহান। উহানে মি মণিপুরীগো। নাহলে তে আপকপাহানতে সেনামাহি কালচারহান নাই। সেনামাহি কালচার, তে মেইতেই কালচারহান। মোরাং কিসাদে আহিলতা? তার মানে আমি, তাহলে me out and out, I mean out and out Manipuri. উহান অরতা। I mean out and out Manipuri. Bishnupriya মণিপুরীগো, আমার পাহাড় নমনকেচার হান কিন্তু আমি বিষ্ণুপ্রিয়া মণিপুরী, আর মোর পরিচয়হান অরতা। হানতে আগে পিছে that doesn't matter. আগে পিছে। যেহেতু মণিপুর নাঙহান আসবে, করেং খুলকপা মণিপুর আহিতা নাই। থাসি হানতে অভিষেক মৈসিং, উবাকার নাঙ এহান দিতে, উপি আসলে বাসিন্দা উতা হাবি মণিপুরী। মেইতেইও বিষ্ণুপ্রিয়াও। উপি বিষ্ণুপ্রিয়া উতা করেং খুলকপা উপি আহিতা। অলরেডি উপি আসিতা। আসি থাংতে উতাও মণিপুরী। এহানলো, কুঙগো মণিপুরী নাগরিক কুঙগো হাই, এহানলো কারো এতার ইয়ো রাইট নেই। কারো এহান কোনো কপিরাইট আহেতা নাগই এহানর গজে। কোনো এ মাতানির কপিরাইট মোরাং আসে বুলিয়া, দাদাগিরকরে মি প্রশ্ন করে পারতু, এ কপিরাইটহান দে, এ কপিরাইটহান দে, এহান মাতর। দাদাইতে মন্দিরে গা বহরগা, ফালুত বহরগা পিতে, করেং খুলক ফিটাহানতে দেহরগই। উহান এপিক হগর সিয়ানে মণিপুরেত্ত হঙে আসে ফিটা। এতালো সমাজ এহানরে এবাকাও ভাগ ভাগ করানি থেঙসি আকতাই, এহান থক নেই। 2 নম্বরে, মহাসভার ক্রিয়াকর্ম তাতে, যেতা মহাসভা, মানে তীর্থস্থানহান যেহান, উহান জিঙ্গা, এ টপিক মি এবা বাদ দিলু, দাদাগিরকর ইয়োহান, যেহান ভিডিও, যে স্টেটমেন্টহান দেসে, মি এও নাও চাসু, যে বৃত্তিহানলো যেহান হুনলু, এহান মি মাত। তার পিছে দিগা মহাসভায় যেহান, বর্তমান যে মহাসভায়, বর্তমানে আগেও মহাসভায় নিয়ামপারা ভুল করেসি। কথা আমি মাতিয়া গেছি, বারে বারে মাতিয়ার, বারে বারে আখান কথা মাতানো থক নেই। Me just mention করে জিঙ্গা যে মেইতেই ল্যাঙ্গুয়েজ এহান এইট শিডিউল হমিতেগা সাহিত্য সভায় ভেটো দেসিলা, নলারা বায়া মহাসভায় সাহিত্য পরিষদর লান গোহার দেসি। সমাজর গোহার দিয়ক কিতাও নেই, মেইতেই ল্যাঙ্গুয়েজ কাইয়া এসে পাকা আমার কা ক্ষতি কিতাও নেই, হাইহান। কিন্তু ওপে আমার যে মণিপুরী নাগরিক বুলে তানু যে মণিপুর অ্যাসেম্বলি 1968-এ যে রিজলিউশন, উহানর তুমি নিগেট করো। Declare null and void বুলে দেই বুলে এহানতে তানু মাতে পারেসিলা নাই। এহান করে চুক্তিহান করে আইলেতে ইয়া করেসি। তুমি তো আমারে যে 1968-এ যে মণিপুর অ্যাসেম্বলি যে রিজলিউশনহান লসি, মণিপুরী মানে মেইতেই, মেইতেই মানে মণিপুরী। তাহলে বিষ্ণুপ্রিয়া মণিপুরী নাইলা নাই। এহান নাল and void declare করিয়া, এহানলো তানু শর্তে থইয়া এহান করে পারেসিলা নাই। না করে কিতাও না করে উতারে গো হেড দিলা হানতে আমি ফাপর পড়ছি। এ মহাসভার ভুল এহানলো। এহান আমার মহাসভার কর্মী এ ভুল এহান সমাজর কাজে এ গাদ্দারিহান করেছে এহান। এহান গাদ্দারিহান এই বুলতো। অজ্ঞতার ভিতরে গাদ্দারি অরতা। গাদ্দারি হুদ্দা হারপেয়া করলে তো অজ্ঞতা। অজ্ঞতাহানে মানুরে মারেরতা। অজ্ঞ আগই লোপে, that doesn't deserve, they didn't deserve that to hold the post. ও মহাসভার কর্মকর্তা বহিলা তা, they didn't deserve it. They didn't deserve to hold it. ও পোস্ট তানু বনার যোগ্যতা নাছিল, আর ওখানে কথা। মানে যোগ্যতার অভাবহান আহিল তখন। I will dare say, এহান মাতু হানি। They didn't deserve it. ও পদ উহান তানু অধিকার করে তানুর যোগ্যতা রং নেয়সিল আর এহান অবস্থা। সমাজর হিতে ভাবে নুয়ারেসে আরো কথা। সমাজর হিতহান কিহান উহান খালকরে নুয়ারেসিল আরো। যেহেতু তোমার সংগঠন আগো সাহিত্য চরিত্র বেটার দেশি মাই তোমার গান হারপানি লাগেছিল। সামথিং দেউতালো ডিসকাশনে বহানি লাগেছিল। উতা ডাহিয়া, কিহানতে করতাম? ডিসকাশনে বয়া, সমাজর খাতিরে, সমাজর স্বার্থে, এহান করি বুলে এহান ফোন লাগেছিল। তুমি তো শত্রু আপলাই আনতে সমাজর সংস্থাতারে। শত্রু আপলাই তো নাওর নাই। বনবাস আছিল যুধিষ্ঠিরে যেবাকা, দুর্যোধন যেবাকা বন্দী অইল, চিত্রসেন গন্ধর্ব যেবাকা বন্দী করল দুর্যোধনরে। উপেই বনবাস আছে গো, বেয়কর লগে, দুর্যোধনর লগে, ইয়া বনবাস আছে গো। ভীমরে অর্জুন এই যে ফেরাছিল জায়গা তার উদ্ধার করোগা। নিজর তা সমাজ, নিজর কুলহান বানা বাসিল আর ওহান করে হিলতা। মানে মোর শত্রু হলো দেখি আমি চিন্তা করি, যাবে দিতা বলে হিলতা। দেয়া ফেরাছিল কিয়া যুধিষ্ঠিরে? নিজর কুলর বংশ ওহানরে বানা বাসিল আর ওহান করেছিলতা। হাতে পেয়ে সাহিত্য সভায় সাহিত্য তোমার ভিতরে যদি মনোমালিন্য থার, এতা আবার সমাজর চিও পা সময় তোমার দায়িত্ব আনাইলতা এহান গো হেড দিতে সাহিত্য সভার লো তুমি তিলয়া বহানা লাগেছিল। কিহানতে করতাম এহানতে। তাহলে কিন্তু সুবুদ্ধিহান উদিন আইলইস। এহান লগে আমি, আই জানাইলে দি কিন্তু আমি এহান ছুটু নাও দিয়া দিক। শর্ত থিয়া দিক, এহান উড্র করে বলে দিক। আহলে তুমি এহান ব্যালেন্স করে গিয়া পারলে, যাতে আমার সমাজর আজিকার এ দুরবস্থা এহাতে না হইলইস, এ সমস্যাটা না হইলইস। ওহানে প্রমাণ করেরতা, they didn't deserve to hold those posts. ওটা তানুর ও সময়কার সাহিত্য পরিষদর মহাসভায় করেছি এহান, মহাসভার পদবীধারী, সাহিত্য পরিষদর পদবীধারী তাই ও পোস্ট দখল করে তানুর যোগ্যতা নেয়সিলতা। অযোগ্য মানু আসিল আর হান আসিলতা এহান। এহান প্রশ্নহান, আমার মহাসভার ভুল এটা লিখতে গেলেগা। বারো মহাসভায় ভুল করলা, 1970 all India radio. বারবার আগে মাতে হিতা। মেইতেইরে, মণিপুরী হেডগর আন্ডারে মেইতেই 30 মিনিট। সেইবাং মণিপুরী হেডগর আন্ডারে মেইতেই, মেইতেই মণিপুরী না বলেছি। Under the head Manipuri, Meitei, বারো বিষ্ণুপ্রিয়া বলে হিতা। যেবাকা আমার তা নোমেনক্লেচারর আইডেন্টিটির কাছে লাগছো, তুমি এহান পিতে এহান এরা দোষ। মহাসভায়। তার মানে, ওমার যে ব্যক্তি স্বার্থ বিজয় নিয়ে আহিল। তার মানে ব্যক্তি স্বার্থ তার ঊর্ধ্বে দিয়া করতে এহান করে হেলা। ওটাও, ও পোস্টটা অধিকার, পোস্টটা হোল্ড করার যোগ্য পাত্র নাগই। নাসিলা তা ওটা। ওহানে কাম এহান করে হিতা। যোগ্যতা বলতে হুদ্দা তানুর শিক্ষাগত যোগ্যতা না মাতুরি। সমাজকে তেন বানাবিতা, সমাজকে তেন দরদি, সমাজর হিতে কতেন ভাবে পারতা, চিন্তা করে পারতা, এভরিথিং। তাহলে তানু যোগ্য নাসিলা আর এহান করে হিলাতা। এরে হান। উসাদে ইয়া আমি দেখলাম high level committee মহাসভার যে প্রেসিডেন্ট অনিল গৌতম দা আছিল, high level committee Tanu যেহান মেমোরান্ডাম যেহান সম্পূর্ণ অযোগ্য মানু তার ওহান মেমোরান্ডামহান। যে জাতহানরে 100 বছরর গজে রিসেন্টটা করে হিতা আসামে। আসামে হিতা, যেপি আমার আইবিএম এপি লাগাতাই, 1714 আমার দানা করেছি, না 12 না 14 বলেছি। যুব পরিষদে বা সাহিত্য সভায় বা আমিও কালিবাদ জড়িত ছিল, ইয়া পিলাঙ্গাতাই 1717 ওবে তানা করেছি। তানুরে গিয়া গিয়া 1818ত্ত আনা করেসিহান তানু। 100 বছরর গজে তানু আমারে ডিসেন্ড করলাতা, আমারে ইন্ডিজিনাস প্রমাণ করতারা। একদম অযোগ্য মানু, নেমন না মানুহান। অযোগ্যতার চরমহান এহান। কেমন তো মেমোরেন্ডামহান আছে না। It is as bright as daylight. দিনহানর সাদে একদম চকচক করেরহান এহান সত্যহান। সিগনেটরি কুংগো আছিলা? অনিল গৌতম দা, প্রয়াত আমার অ্যাডভোকেট ভীমসেন দা গিরক, দিলস লক্ষ্মীন্দ্র সিংহ দাদা গিরক। বোধহয় আরাকউ দেবা চেইলে হারপেইতৌ, ঔদিনও আর নাচা সুয়ান্তে অ্যাডভোকেট বিশ্বপ্রসাদ গিরক। আর লিখেছে গিরক উগো me now confirm নাগই, but more I have some sort of gut feelings. আমি ল্যাঙ্গুয়েজ স্টাডি করিয়ার, মানু আগর ল্যাঙ্গুয়েজ দেখলে, আগর তা এখন পাকড় দেখলে, আর কার ল্যাঙ্গুয়েজ অনুমান আনা হয়, বোধহয় উগো জার্নালিস্ট লিখেছে। লিখেছে উগো জার্নালিস্ট আগো। যেমন জার্নালিস্ট স্টেরিওটাইপিং খানি উপেইত গদবাস পেইলু হানতে বলবো না। তার মেমোরেন্ডামহান। ও জার্নালিস্ট আগো, নাঙহান নমাতি, আর লিখেছে। কিন্তু ঔহান একদম অযোগ্যতার, এতাপারা ইম্পর্টেন্ট পোস্ট হাতে অযোগ্যতার চরমহান ঔহান। ও মেমোরেন্ডাম। সমাজহানর মাটিত মারে পারতারাতা। ঔতা ওয়ার বাগনা আছে। ওয়ার বাগনা 1818 টু 1826। এহান ওয়ার বাগনা। মানর আক্রমণ বুলতারা আহোম বুরঞ্জিত। এহান পিরিয়ড এহান। হানতে এহাদে তো আমি দেহার। এখন মাহিক একদম রিসেন্ট তাত আমার মহাসভায় সমাজ এহানরে মঙ্গলহান করতারাহান না সমাজ এহানর ক্ষতিহান করতারাহান হারপানি মুশকিল আছে। যে কোনো সংস্থা ব্যক্তি স্বার্থ যদি নিহিত থা পরে, তাহলে সংস্থা will go. That will spell doom for the society. যে কোনো সংস্থাগো, ও যদি ব্যক্তি স্বার্থ ন্যস্ত পড়েগা, সংস্থা সমাজর ক্ষতিহান ছাড়া হবা না করতে। High level committee হান মাতলু, তার মধ্যে high level committee মহাসভায় তাহানু মাতেছিলা, আমি ইন্ডিজিনাস, আমার তা নাও লাগের বুলে মাতেছিলা। পেপার স্টেটমেন্ট দিয়েছিলা। এহান কি সমাজর স্বার্থে করেছিলাহান? তার কতিপয় মানুষ ব্যক্তির স্বার্থে করেছিলাহান। কতিপয় মানুর মহাসভার লিডারশিপর, কতিপয় লিডারর ব্যক্তির স্বার্থে করেছিলা। It's a million dollar question. মনে রাখিবা। সমাজর মানুর মাতুরিতা, it's a million dollar question. এতা সমাজর মানুর পারা নেই।